హై ఫ్రెండ్స్ అందరికి నేను మీ క్రేజీ బ్లాగ్ ఛానల్. ఈ రోజు బ్లాగ్ వచ్చేసేమంటే మన చించోల్ చక్క మీద అయితే దుమ్దాం దాబా అయితే రెడీ అయితే అవుతుంది. మాకైతే అన్న అయితే పిలిచిండ్రు, ఎందుకంటే వైరింగ్ చేయడానికి అయితే లైటింగ్ లో అవి అయితే సెట్టింగ్ చేయమని చెప్పి అయితే మాకైతే పిలిచిండ్రు. పిలిచిన తర్వాత అయితే మేమైతే సీదా అయితే అక్కడైతే వెళ్ళిపోయినాం. వెళ్ళి అయితే మొత్తానికి అయితే షటర్ అయితే చూసుకున్నాము. ఆ దాబాకి అయితే మొత్తం లైటింగ్ అండ్ వైరింగ్ అయితే గుంజుడు అయితే మేమైతే గుత్తనైతే పట్టుకున్నాము. ఎంత పట్టుకున్నాము ఈ వీడియో చూసిన తర్వాత అయితే నేనైతే తెలుపుతాం. మళ్ళీ అయితే ఇంటికి అయితే వచ్చేసిన. ఇంటికి వచ్చిన తర్వాత అయితే కాసేపు అయితే క్రికెట్ అయితే ఆడినాను. ఎంతమంది క్రికెట్ ఇష్టమో కింద అయితే కామెంట్ చేయండి. నిన్నైతే ఎవరెవరు పాకిస్తాన్ ఇండియా మ్యాచ్ చూసిండ్రో కింద అయితే కామెంట్ చేసి అయితే మర్చిపోకండి. ఆఖరికి అయితే మా విలేజ్ లో అయితే టెంపుల్ లో అయితే ఇట్లా పూజలు అయితే మీరు కూడా చూడండి. जरूर से जरा